로니가 짐을 다 싸줘서 너무 고마워. 근데 나 왜 땀이 나지? 옷 입고 있으니까 그렇지. 오늘 날씨가 좀 꾸리꾸리하다. 어제가 이뻤다, 그치? 오늘 허니발 봐봐, 이제 여기서부터 이제 우리 집이야. 봐봐. 봐, 네, 여기 접대룸, 접대 살롱. 그리고 피곤하다 하고 집에 와가지고 저기 무슨 곳인지 모르겠는데 오빠 봐봐. 창문이 뚫려 있는데 소용없어. 여기가 이제 우리 새로운 집이야. 좋잖아. 오, 침대가 아주 그냥 여기 뭐 항상 이거 보석 상자가 있단 말이야. 뭐지? 에? 에? 창문 나올 줄 알고 기대했는데 옷장 뚜둥. 이봐, 이거 이 벽이 진짜 이게 갈라진다고 이렇게. 아우. 곡괭이로 찍으면 빠질 것 같아. 아니 화장실에 의자가 있어. 여기는 확실히 습하다. 마스크 안으로 쏙쏙 들어온다. 습함이. 좋다. 뭐든 좋다. 여기 문 안 잠그고 다녀도 되겠는데 이거? 봐봐, 수건 이거 봐봐. 아니 여기 됐지. 여기 남의 집. 저기 열쇠가 없는 거 보니까 사람 있는 것 같은데. 서비스가 좋잖아. 우린 지금 되게 예쁜 레스토랑 와서 추리닝 입고 와가지고 민망해 뒤지겠네. 이제 하루가 이뻐. 5시 35분 5시 35분에 리셉션 데스크에서 만나기로 했어. 말로는 얼마죠? 1,000이라 정도? 70유로. 70유로면 얼마죠? 10만원 돈. 1,000리라? 한 900리라 정도? 리라로 바꿔봐요. 우리 달러 200달러 있잖아요. 달러로 줘야 돼요 지금. 내일의 환율로 아마 계산해 줄걸요? 땡큐. 저의 스마일. 버려라 그냥. 오빠 나이프 찌그러져 있는데? 나만 그래? 찌그러진 나이프. 누군 거야 이거? 바꿔요? 칼라고 후이 바꿔요. 리조또. 오, 오빠 되게 맛깔나 보인다. 맛깔나. 맛있어? 아니야. 생각해보니까 이 소고기 스테이크가 8,000원밖에 안 하는데.
맛있어요. 껌 찍어줘? 땡큐. 질겨요. 이게? 뭐냐면 한식입니다. 우와. 뭐지? 사과 너무 맛있는데? 빵인가 봐. 음료수랑 사과랑. 맛있죠? 빵도 주고. 난 케이크. Sakin ol, sakin ol. Dolduran. Ene ve zombi de sen atma. Ben de yarın gelişimler getirdi. 이야, 코코 맛있다. Söyle ben de iptal etmek bir oldu ya. 와, 원액이에요? Profesörüyüz, biriyiz de. Tamam. Can you finish the for juice and then we make the hookah? 요리? 망했네. Tamam, tamam. Şey yap. Borcuysa yazmıyorum. Evet. 진짜. 이게 운이 좋아야 탈 수 있다 그래. 나 5일 기다렸잖아. 근데. Bir tane yarım bana aynen. 오빠, 이거 하나 마셔. 파운드 케이크 맛있네요. 밀착 치즈. 오늘 어떡할래? 미안해. 아이고, 아이고. 줄 게 없어. 묵도 없다. 사과라도 줘? 어. 안 사가 못 줘. 멍멍 안녕해주세요. 미안해. 무슨 늑대 형 간다, 야, 야. 7 kişiydi bölmüşler. 2 birine, 2 birine, 3 birine. Binerken de tebrik ederim. 너 먹니? 안 먹어. 오빠 먹게 생겼다. 안 먹는데. 어떡하지? 자기 오빠 입으로 들어가야지. 이거 안 먹어? Belirgin olunca. İbn kokuyor. 엉망. 엉망아. Şeymen hazır mıyız? Sizi bekliyorlar. Öyle mi? Ben diğer grubu alacaksın. Diğer grup yürüyerek gideceğiz dediler. Onlar içeride. Onlar yoksa şurada. 안개가 점점 끼네. 못하겠다 진짜. 구슬프네 오늘 저 소리. 아까 사람들이 이슬람 사원으로 기도하러 간 사람 얘기하는 거야? 아니 관광. 그치, 그런 사람들 치고는 머리 여자애들이 뭐 숄도 안 하고. 슬프네. 근데 차들이 좋다. 그치? 이거 포르쉐도 있고 BMW가 엄청 많아. 여기 사장님 돈 많이 벌었어요? 응? 사장님들 돈 많이 벌었어요? 많이 벌었겠다, 그치? 이때. 뭐 한 치 앞도 안 보이네. 여행사들은 잘 나간 호텔 잡으려고 난리고, 그래야지 거기서 꽂히고.
호텔에서 아무 데다 커미션 주면서 받으면서 할 거 아니야. 많이 떼먹을 것 같아. 호텔에서 한 20유로씩? 10유로, 20유로. 아 그래도 우리는 그게 훨씬 편하잖아. 뭐 가서 또 알아보니. 여기로 내려가면 가까웠네. 행배야. 행배야. 오늘 날씨 죽인다. 오늘 날씨 찌기네. 아기가 흘러내려간다 이제. 바지가 늘어날 대로 늘어나가지고. 아니 배가 이제 배에 안 걸쳐. 아니야. 아 메라바. 셔틀. 양아. 양이 잘 잤어? 아이고야, 잘 잤냐고 물어봤는데 적극적이잖아 이 친구. 딸랑. 딸랑. 옷에 비비지 마. 나 이거 더 입어야 된단 말이야. 치즈 냄새. 상하기가. 오빠 먹고 싶어 하던가. Thank you. You want omelette? 예. 뭐라고? 오믈렛 계란 아 오믈렛. 오믈렛. 네. 두. 이게 시장에서 주는 카이막이고요. 딸기잼이다. 어디야? 맛있다. 딸기잼. 카파도키아는 현재 지금 짙은 안개에 쌓여 있습니다. 그래서 저희는 망했습니다. 벌륜을 못 탔습니다. 벌류는 취소됐습니다. 카파도키아에서 유노입니다. 두둔. 연희가 잘했어. 아, 건물 다 예쁘다, 그치? 응. 게레메 마을 내려가도 이쁠 텐데. 그래도 조금 보인다. 아 이쁘다. 여기에 카페 파는 게 있어가지고 아마 관광 코스를 돌면 저쪽에 카페 공장을 데리고 가. 그리고 보여주면서 사라고 그래. 근데 사람들이 하도 안 사니까 사진만 찍고 가니까 이제 사진 찍게 해주고 그 사진 찍는 비용을 받아. 자리. 약국도 있네. 커피? 일로 가면 시내인가? 가볼까? 커피. 토리스트 인포메이션 센터? 여기서 저렇게 해놓고 이제 화장품 파는 팔아야지. 우치사르 캐슬. 우추히사르. 우추히사르. 나 잘 모르겠다. 우와. 사진 찍어줄게 오빠. 두둔 탁심 광장에서 F1을 타고 속초로 내려서
T1을 타고 갑니다. 이거 T1인가? 오빠 이거 T1인가? 아 T1이네. 네, 여기서 내리면 되는 거예요? 그래야지 파파르차르스. 오케이. 오빠! 나 신발 이거 신었다. 문 닫으면 저절로 닫히는